도깨비 감투. 옛날 옛적 한 마을에 게으른 농부가 살았더란다. 일하기는 도둑놈 포도청가기보다 싫어하고 일 없이 뺀질뺀질 돌아다닌다고 별명조차 뺀돌이야. 농사철이 끝나 집집마다 쌀섬이 수북한데 뺀돌이네는 당장 먹을 끼니마저 간당간당 하더라. 아내가 박박 바가지를 긁어대니 온종일 빈둥거리던 뺀돌이가 달밤에 집을 척 나섰겄다. 보름달 밝은 밤이면 논두렁에 민물개가 박을대니 요것들 잡아서 팔면 쌀 한 대는 살 수 있겠네. 나머지는 게장 담가 겨우내 반찬으로 먹어야겠다. 어기적 논으로 가던 뺀돌이가 문득 걸음을 멈추는데 논두렁이 시끌시끌 물소리까지 요란하지 뭔가. 어떤 얄미운 녀석이 나보다 한 발 먼저 왔네. 몰래 지켜보다 슬쩍 낚아채야지. 뺀돌이가 바위 뒤에 숨어 몰래 보니 논두렁에는 사람 그림자 하나 없고 개들만 척척 날아와 소쿠리에 담기더라. 어렵쇼. 귀신들이 개를 잡나? 별 희한한 달밤일세. 뺀돌이가 들킬세라 숨죽이며 지켜보는데 더욱 놀라운 일이 벌어졌겄다. 이제 어지간히 잡았으니 그만 맛이나 보세. 거뭇한 모양들이 달빛 아래 척척 드러나는데 머리에 쓴 감투를 벗으니 해괴한 얼굴들이 서로를 보며 희죽거리는 것이었다. 길쭉한 얼굴에 눈이 쭉 찢어진 놈, 동글한 얼굴에 눈알이 왕구슬 같은 놈, 넙대대한 얼굴에 눈알은 좁쌀 같은 놈. 척 보기에도 도깨비 같았다. 보름이나 달빛도 좋으니 한바탕 놀다 가세. 도깨비들 술 한 잔씩 마시고는 개를 산채로 와작와작 씹어 삼키는구나. 그러고는 무슨 흥이 그리 나는지 비틀비틀 기우뚱기우뚱 춤을 추기 시작하더라. 오호라, 저 감투가 몸통을 감춰주는 도깨비 감투구나. 숨어있던 뺀돌이가 살금살금 기어가 감투 하나를 훔쳐서 머리에 척 섞었다. 인기척에 도깨비들이 돌아보았지만 눈치채지 못하더라. 이거 참 신통방통하구나. 뺀돌이는 들킬세라 고양이 걸음으로 조심조심 빠져나와 도망치고 기껏 잡은 개들도 발발 기어 도망치는데 도깨비들은 그것도 모르고 새벽이 오도록 춤추고 노래하며 정신없이 놀더라. 아침 해가 두둥실 떠오르도록 잠에 빠진 식구들을 보자 장난기가 이렇겄다. 뺀돌이가 도깨비 감투 척 쓰고는 아내 허벅지를 꼬집고 아들 녀석 발바닥을 간지리고 딸아이 길게 따은 머리를 잡아 흔들었다. 애끼 이 녀석! 아침부터 어미를 골리다니! 아내의 손바닥이 잠자는 아들 엉덩이에 철썩! 간지러워! 아들 녀석 발길질이 여동생 장단지를 퍽! 내 머리 당기지 말란 말이야! 딸아이도 지지 않고 오빠 등짝을 찰싹! 이를 보던 뺀돌이가
감투를 벗고 소리치더란다. 이제부터 먹고 살 걱정일랑 붙들어 매라. 내가 도깨비처럼 척척 다 해줄 테니. 뉘엿뉘엿 해가 지도록 안방에서 뒹굴던 뺀돌이 해질녘이 되자 큰 자루 하나 등에 지고 시장으로 나섰겄다. 장이 끝날 무렵 마지막 떨이 장사로 어수선한데 뺀돌이가 도깨비 감투 척 쓰고 나부란 듯이 으쓱거리며 물건들을 닥치는 대로 자루에 집어넣는 것이었다. 우선 쌀 한 말부터 챙기고 돼지고기 소고기도 한 근씩. 요건 우리 아내 비단, 요건 우리 딸 꽃신, 요건 우리 아들 좋아하는 엿이랑 떡이구나. 뺀돌이는 남의 가게를 제 집처럼 드나들며 마음껏 훔쳐서는 콧노래를 흥얼흥얼 집으로 돌아가더라. 늦은 밤에 돌아온 뺀돌이가 훔쳐온 것들을 펼쳐놓고는 한바탕 큰 소리를 치더란다. 내가 그동안 여기저기 일해준 걸 이제야 거두어 사왔으니 자, 마음대로 골라보아라. 아내는 두 눈이 휘둥그레지고 아들 녀석은 팔짝팔짝 뛰고 딸아이는 아버지 품에 찰썩 안기는구나. 이렇게 하루 잔치하고는 1년 내내 굶기는 거 아니요? 흰소리 말고 내일 아침은 잔치상처럼 차려보게. 나를 임금님처럼 모신다면 매일매일이 잔치집일 테니. 이에 아내도 아이들도 입이 한박처럼 벌어져 뺀돌이를 임금처럼 우러러보는 것이었다. 어쩔 거나 도깨비 감투 탓에 뺀돌이는 더욱 게을러졌으니 온종일 잠을 자거나 방바닥을 뒹굴다가 닷새에 한 번 장터를 한 바퀴 휙 돌며 도둑질하기를 되풀이하더라. 그런 어느 하루 한가하게 담배를 피던 뺀돌이가 일을 저지르고 말았구나. 담뱃재가 도깨비 감투에 톡 떨어져 감투에 엽전만한 구멍이 생겼더란다. 화들짝 놀란 뺀돌이가 구멍난 감투를 쓰고 거울을 보니 제 모습이 오롯이 비치는 것이었다. 큰일 났네. 구멍 하나 생겼다고 다 보이네. 뺀돌이가 걱정에 쌓여 끙끙대니 아내가 감투를 낚아챘다. 다 낡아 빠진 감투 쪼가리. 뭐가 아깝다 그리 울상인지 모르겠소. 하나, 당신이 도깨비 방망이처럼 소중히 여기는 것이니 내가 감쪽같이 고쳐주리다. 아내는 구멍난 곳에 빨간 비단 조각을 붙여서 말끔하게 꿰매주었더라. 그때부터 감투를 쓰면 빨간 비단 조각만 눈알처럼 허공에 동동 떠다니는 것이었다. 언제 도깨비 감투가 망가질지 모르니 실컷 써먹어야겠다. 마음이 급해진 뺀돌이는 시장에 가서 더 많은 물건을 훔쳐 담았더라. 쌀과 옷감은 모았다가 다시 팔 수도 있고 고기랑 과일은 그때그때 먹어야지. 엿이랑 꿀은 재워놓고 두고두고 먹고 놀이개랑 폐물은 돈이나 마찬가지지. 뺀돌이의 도둑질 때문에
시장 인심이 점점 험악해져 가던 어느 날, 상인들이 머리를 맞대고 모였더란다. 두 눈 빤히 뜨고 지켜보는데도 소리도 없이 물건이 사라지니 대체 그 까닭이 무엇일꼬? 모두 자기가 겪은 일을 털어놓다 보니 똑같이 짚히는 것이 있더라. 오호라! 빨간 누나 같은 것이 돌고 나면 반드시 물건이 사라지는구나. 우리 다 같이 기다렸다가 그 빨간 누나를 와락 덮쳐 잡읍시다. 시장 상인들 장사하면서도 빨간 눈알이 나타나기만을 눈 빠지게 기다리는구나. 드디어 후죽간에 빨간 눈알이 어슬렁거리는 걸 발견했겄다. 상인들이 몽둥이를 들고 도둑고양이처럼 살금살금 뒤를 따르기 시작하는구나. 그것도 모른 채 뺀돌이는 도둑질에 정신이 팔렸으니 후죽간에서 나와 비단가게로, 비단가게에서 나와 쌀가게로, 그릇가게, 신발가게, 떡가게, 생선가게, 죄다 들르고는 마지막으로 금반지 은반지 번쩍거리는 회물가게에 들어섰더라. 거기서 슬쩍 금비녀 하나를 거머쥐는 순간 머리통에 번갯불이 번쩍하는 것이었다. 순식간에 몽둥이들이 빨간 눈알로 날아드니 훌러덩 감투가 벗겨졌겄다. 뺀돌이 모습이 고스란히 드러나고 말았구나. 아니 넌 저 건너마을 사는 천하의 게으름뱅이 뺀돌이 아니냐? 일은 안 하는데 제주도 좋게 먹고 산다 했더니 요상한 도둑놈이 되었구나. 상인들은 한 차례 더 몽둥이 찜질을 하고는 뺀돌이를 포졸들에게 척 넘기더라. 아유, 이 도깨비 감투만 아니었어도 게으름뱅이로 살지언정 도둑은 안 되는 건데. 오랏줄에 묶여가며 뺀돌이는 후회했지만 이미 감옥살이 신세는 면할 수 없겄다. 그러니 죄는 지은 대로 간다지 않더냐.